সারা বাজার আটিয়াও বালা কাটল পাইতায় নায়, আমি যায়েদো লই আইছি বালা কাটল। আইও, বালা কাটল খাইলে আও, 2 টেকা বাড়াইয়া দিও খাইবায়। একবার খাইলে লেম জ্বালাইয়া আমারে তুকানি লাগবো। আইও, আইও, বালা কাটল আছে, আইউক্কা, আইউক্কা। ও বা ভাইয়াইন, কাটলর দামটা জিকার করিয়া যাও রে বা, আরে বা। না বা, ইদিনো কাটল খাইলে আগা অয় না। বুঝলাম না রে বা, আইজকুর বাজারো সারা বেমারি আইলা নি না কিতা? কাটল খাইলে বলে আবার আগা অয় না, ই কি জাত বেমারি রে বাবা অকল। আরে বা ভাই, দূরে থাকি চাইও না, কান্দাত আও, 2 টেকা কম দিয়া বেচিলিমু, নেউক্কা একটা কাটল। তুমার কাটল পাতলা না বার বা? বার আছে বা, আতো লইয়া দেখিলাও। আত ছিড়িয়া পড়ি যিবো, তুমি কইতেও পারতায় নায়। ইতা যে কাটল আমি আনছি। আমার কাটল ভাই একবারে গ্যারান্টি কাটল, অন্যর কাটল নিবা, ইতা ওয়ারেন্টি। কইয়ার রে বা, তুলা মারতে পারতায় নায়, তুমি বয়স্ক মানুষ। তুমি অনো উবাও, আমি তুমারে কাটল একটা আমি দেখাইয়ার। অউ দেখো, অউ কাটল, অউ একটা নেওগি। না বা, তুমার কাটল নিতাম না, তুমার কাটল একবারে পাতলা। কাটল পাতলা দেখিয়া থইয়া যাইরায়গি রে বা। কাটলর গেরান আছে, ইতা ধনিয়া পাতা দেওয়া আছে কাটলো। হুঙ্গিলে তো বুঝলায় অনে কাটলটা কত মজার। দেখি চাই হুঙ্গিয়া, কত মজার গেরান থইয়া গেলগি বেটা গুতায়। ঠিক করলো না কামটা। অন্য কুনু খান থাকি কাটলটা নিবো, নিয়া পস্তাইবো। ও বা চাচা, কাটলর গুয়া এগুন খাড়া না উতাইল? ই কিতা কস বেটা ভাতিজা? গুয়া খাড়া আছে, একটা কাটল নে। না রে বা চাচা, তুমার কাটলর গুয়া এগুন মনে অয় হুতনো। আমি অন্য জাগাত দেখিয়া নিমুনে। তা হউক, তুমার কাটল পাতলা লাগের দেখিয়া আমার কাছে। অউ তো দেখিয়ার এক ভাই। ও ভাই, এরে, ও ভাই আও, ইনো টিপাইও না রে বা কাটলো। ও ভাই আও, আমার কাটলো টিপাও আইয়া। না বা ভাইসাব, ইনো কিচ্ছু টিপাইরাম না। আচ্ছা, বুঝছি ভাই, অউ একটা কাটল আছে, অউ কাটলটা নেও তুমি। না বা ভাইসাব, তুমার কাটল আমার কাছে ভালা লাগের না। অউ চাচার কাটল দেখরাম যে সুন্দর, তুমার কাটল কিন্তু যে ছোট ছোট। অউ কাটলটা দেখতে ভালা লাগছিল, তবে ই কাটল তো ছোট। ও ভাই, দেখো ভাই, কাটল এগু ছোট মনো করিও না, এগুর কুয়া দেখলে আপনে অজ্ঞান অইয়া পড়ি যিবা। ইতা কাটল ভাই বাদ অইতো নায়, ইতা আমার নিজর গাছর কাটল। দেখি ভাই, অউ নিচ থাকি একটা বড় দেখিয়া কাটল বার করো চাইন। আচ্ছা ভাই, দিরাম, খাড়াউক্কা, অউ একটা কাটল আছে, অউ কাটলটা নেউক্কা আপনে। ই কাটলর বা ভাই রং কিলা অইবো, আর ই কাটলর কুয়া দেখতে তো লাগের বেশ সুবিধার অইতো না। ই কাটলর রংটা অইলো কালা, আর কাটলর কুয়া অইবো ভাই অউ অতত বড়, আর অতত খান লাম্বা, বুঝছইন নি? ধুর মিয়া, কাটল দেখতেও লাগের অত বড়, আর কুয়া বুঝি যিবো অত বড়। আর কাটলর রং কিতা আবার কালা অয় নি মিয়া? জি না ভাই, আমার কাটলর কুয়া হুতনো থাকে না, ইতা খাড়া থাকে। আপনে নিলে তো বুঝবা। বুঝরাম না রে বা ভাই, মাতে কথা ঠিক অইবো কি না। পস্তাইও না রে বা ভাই, একটা কাটল নেও, দাম কমাইয়া ধরি দিমু। না রে বা, তুমার কাটল আমার কাছে লাগের ভালা অইছে না, কিতা একটা গন্ডগোল আছে। এর চেয়ে আমার অউ যে কাটল আগে দেখলাম, অগু ভালা, অউ যে চাচার কাটল দেখরা, অগু আমার কাছে লাগের ভালা অইবো। বেটার কাটলর ভাই গ্যারান্টি নাই, আমার কাটলর গ্যারান্টি আছে। গ্যারান্টিটা কিলা বুঝতাম, কাটল অইলো অত বড়, আর কও কুয়া অতখান লাম্বা, অত মোটা অইবো। আচ্ছা রে বা ভাই, সব তো বুঝছি, একটার দাম কত অইবো? ইতা কাটল ভাই একটা করি আমি বেচি না, ইতা কেজি অইলো 500 টেকা। ধুর মিয়া, কাটল আবার কেউর কেজিতে বিকে নি? অত সময় খাড়া করি, উবা করি, আমার সময় নষ্ট করি, অনইরা কাটল কেজিতে বিকে 500 করি। দেখো চাইন বা ভাই, কাটল কেউর বেটায় কয় বুঝি কেউর কেজিতে বেচে। ইতা কিতা নতুন কিতা ব্যবসা জুড়ছে নি বেটায়? পাগলামির আর জাগা পাইরা না। যাও ইন থাকি, তুমার কাছ থাকি কাটল কিনতাম না। কেজি কওয়ায় ওরে বা, চেং মারি গেলায় গিয়া। কিচ্ছু বুঝলাম না। ই কাটলর কেজি কওয়ায় কিতা খারাপ অইছে নি? সব ভাই মানষে বেচইন সব জিনিস কেজি হিসাবে। আর আমি কইলিলাম কাটল কেজি, এখন তুমার সেট উঠি গেছে। যাও গিয়া, অন্য খান থাকি কাটল নিবায়, তো বুঝবায়। অউ তুকাইয়া আইয়া আমার গেছ থাকি কাটল নিবায়, কাটলর স্বাদ বুঝবায়। আইও, আইও, কাটল একবারে হস্তা বেচিলিতাম। আইও, আইও।